네, 안녕하세요. H클린입니다. 몇 달 만에 에어컨을 가동시켰는데 스탠드 에어컨은 찬바람이 잘 나오는데 벽걸이 에어컨에서 찬바람이 나오지 않는다고요. 아니 반대로 벽걸이 에어컨은 찬바람이 잘 나오는데 스탠드 에어컨에서 찬바람이 나오지 않는다고요. 혹시 이런 고민을 하고 계신가요? 날씨는 더워 죽겠고 여름이 다가왔는데 에어컨이 잘 되지 않아서 걱정이시죠? 혹시 고장일까 걱정되기도 하고 그 궁금증을 제가 해결해 드리겠습니다. 일단 먼저 제가 하라는 대로 하시면 됩니다. 첫 번째, 먼저 가셔서 에어컨을 켜보세요. 에어컨을 켜신 다음에 온도 설정을 18도로 최대로 낮춥니다. 그리고 약 5분 10분 기다립니다. 만약에 지금 한여름이 아니고 지금 날씨가 덥지 않고 실내 온도가 좀 약간 서늘하다면 삼성 같은 경우에는 에어컨 기능 중에 보시면 스피드 모드가 있거든요. 리모컨에 랭방 모드 맞춰놓으시고 운전 기능에 스피드 모드가 있습니다. 그것을 확인 누르시면 전환되거든요. 만약에 LG시면 파워 냉방 모드라고 적혀 있습니다. 그걸 누르시거나 만약에 리모컨이 없으시면 스탠드 에어컨에 가셔서 그 디스플레이 표기 모양 중에서 전원 모양이랑 화살표 아래 모양 그 두 개를 지그시 4초간 누르시면 됩니다. 그러면 띵 그러면서 P5로 바뀌거든요. 그게 파워 냉방입니다. 이 스피드 모드와 파워 냉방이 뭐냐면요, 강제 냉방이거든요. 원래 날씨가 더워야 이제 실내가 돌고 찬바람 나오는데 날씨가 춥든 덥든 간에 그냥 주인이 너 시키는 대로 해 뭐 이런 거거든요. 그래서 강제 냉방 모드나 아니면 온도를 제일 낮춰서 에어컨에서 찬바람이 나오게 합니다. 그리고 가셔서 한번 손대 보시겠어요? 똑같나요? 좋습니다. 그리고 실외기를 한번 가보시겠어요? 혹시 실외기가 지금 돌고 있나요? 일단 실외기가 돌고 있는 거 확인하시고, 그리고 실내에 돌고 있다면 바람 불고 있죠. 그 손을 대어서 바람이 차가운지 뜨거운지 한번 확인해 보세요. 만약에 실외기 잘 돌고 있고 실외기에서 약간 뜨거운 바람, 따뜻한 바람이 나온다면 정상이시거든요. 그러면 그걸 확인하셨다면 일단 다시 가셔서 에어컨을 끄십니다. 전부 다 끄시고요. 약 3분 지나면 실외기도 꺼지거든요. 기다립니다. 실외기 꺼졌다고요? 그러면은 다시 실내기로 오셔서 일단 스탠드 에어컨과 벽걸이 에어컨, 실외기에 꼽혀있는 모든 전원 코드를